وهم لا يظلمون। আল্লাহ হদ্দে এদিন হনো জুলুম গরা ন যাইবো, অত্যাচার গরা ন যাইবো। দুনিয়ার বুকর মাইধ্যে হাম গরিও বেতন ন ফায়। বউত মানুষ আছে হাম গরি বেতন গইত্তো গিয়ে দে ফোঁড়া ফারে বেশি দিন আছে না? এই, বেশি মাতস কা। হ্যাঁ, ফোঁড়া ফারে বেশি। হামও গইজ্জে ফুরা। দুনিয়ার মাইধ্যে হাম গরিও তো বেতন ন ফায়, আল্লাহ হদ্দে ইন দুনিয়া নয়, দুনিয়াদার নয়। আঁই আল্লাহ, আঁই আল্লাহ, এডে হনো জুলুম ন গইজ্জুম। জন্নতর দিন গইল্লে জন্নত ডবল গরি আমল, এক্কান গইল্লে আরো 9 বাড়াই 10খান সওয়াব গরি জন্নতত দিয়ুম। আর যদি তুই খারাপ হাম গরস, এডে দুইয়ান দি ডবল ন গইজ্জুম আঁই, এক্কানে এক্কান শাস্তি দিয়ুম দে রে বন্দা, ইয়ান তুই সইজ্য গরি ন ফারিবি। জন্নতর আমল গইল্লে সিঙ্গেল নে নাকি ডবল? কি ডবল? হ ডবল হিসাব নাই। এক্কান নেকি গইল্লে 10খান দিবো। জাহান্নামর আমল যদি এক্কান গরে দে, আর ন বাড়াইবো, ইয়ানো দিবো। তে আল্লাহ কি জুলুম গরিবো দে নাকি ইনসাফ গরিবো দে? হদ্দে وهم لا يظلمون। কিয়ামতর ময়দানত জুলুম গরা ন যাইবো রে বন্দা তোরে। কি আঁই জালেম ন, আঁই জালেম ন, জুলুমরে ফছন্দ ন গরি, আঁই জালেম ন। দুনিয়ার বুকর মাইধ্যে হাম গরনর ফরও বেতন ফাইয়স নে ন ফাস, অদদে ফাইয়স নে ন ফাস তুই জানস। এর মইধ্যে হাম গরি আবি বন্দা, এক্কান গরিবি, এক্কানর বদলা তো আঁই আল্লাহ দিয়া ফইত্তো দে, এক্কানর বদলা এক্কানে না। নেক আমল গইল্লে এক্কান, এক্কানর সওয়াব এক্কান দিতাম দে না। من جاء بالحسنة فله عشر أمثالها। হনিক্কা যদি এক্কান ভালা আমল গরে দে অয়, আঁই আল্লাহ একর বিনিময় আরো 9 বাড়াই 10খান ফুরাই তোর আমলর ফাল্লা বাড়া গরিবার, ভারী গরিবার চেষ্টা গইজ্জুম রে বন্দা। তোর আমলরে তুই ধ্বংস গরি দুজখত যাইবার চেষ্টা ন গরিস। আচ্ছা, যিবা এক্কান ভালা হাম গরিলে আরো 9 দি 10খান ফুরাই গরে রে, ইবা জুলুমর হনো প্রশ্ন আছে না এডে? না কেমন? وهم لا يظلمون। তইলে দিন ইবা হন্ডিল্লা অইবো, এক্কানা গরি ধারণা লইয়েরে আঁই হাদিস ফজি দিবা মাঝে যাই। দিন ইবা হন্ডিল্লা? যেদিন আল্লাহ কায়েম গরিবো ময়দানে মাহশর, সারা দুনিয়াত যেতুক্কুন ফাআর আছে, উচল নিচল ফানি টানি কিচ্ছু ন থাইবো। বেগ্গিন বলে এন্ডিল্লা, كالنقيع, উটর ফিডর মতো, লুডি ফিডা বানাইলে মেলন দি লুডি ফিডা বানা দে এন্ডিল্লা সমান গরি ফেলাইবো উটর ফিডর মতো। নারুটির দিক্কো ন হয়। হন্ডিল্লা, নারুটিও ফিডা ন? দুনিয়ার জমিন যিয়ান আছে, ইয়ানরে বলে সমান গরিবো হন্ডিল্লা? লুডি ফিডা বানা দে এন্ডিল্লা। লুডি ফিডা দে নারুটির মইধ্যে ফেস কম কি? লুডি ফিডাও ফিডা, নারুটিও ফিডা। নারুটির মইধ্যে এত্তর এত্তর আলু গুলা উডে, উডে ন উডে? সমান অইবো না? তলদ্দি? অথচ তলদ্দি তো ইয়ান কে গইল্লো। তলদ্দিও সমান নাই, উঅরদিও সমান নাই, নারুটির মইধ্যে এত্তর এত্তর আলু গুলা উইট্টে সমান নাই। তারপর লুডি ফিডাত কা? আলু গুলা উইট্টে দে উগ্গো নাই। মেলন দি মেলি লুডি ফিডা বানাইলে যেন্ডিল্লা সমান নিখুঁত। উইবা ন, উগ্গো দাইদ্দার আছে দিবা ন মেলন। এডে উগ্গো দাইত ছাড়া মেলন আছে। ওই পরোটা বানা দিবা আরে, তেলতেইল্লা ইবা। তেলতেইল্লা ইবা দি বানাইলে, এডে হনো বাইন থাইবো না মাঝে মাঝে? যিবা নাকি হাঁফি হাইত থাইবো, মাঝে মাঝে বাইন থাই। কিন্তু সারা দুনিয়ার বুক ইয়ানরে বলে, জমিনর ফিড ইয়ানরে বলে, মুসলমান লুডি ফিডার মতো সমান গরি ফেলাইবো। এডে ময়দানে মাহশর কায়েম গরিবো মুসলমান অল। তলদ্দি তামার মতো গরম অই যাইবো রে মুসলমান অল। উঅরদি হন অবস্থা অইবো মুসলমান? বর্তমান সূর্য যিয়ান আছে মুসলমান, সূর্য ইয়ান চিনন না? অত নাকা চিনো, বেইন্নে উডা আছে, ডুবি যার সূর্য ইয়ান, এদ্দিল্লা চিনো দে। ইয়ানর বাস্তবতা কি? দুনিয়ার সূর্য যিয়ান আছে মুসলমান, ইয়ানরে বাস্তবে মাফিবেল্লাই গরম হতটুকু আছে, হদ্দুর দূরে আছে, ইয়ান মাফিবেল্লাই দুনিয়ার বুকুর মাইধ্যে হনো রাডার, হনো বৈজ্ঞানিক, হনো বিজ্ঞান সমস্ত বেগ্গিন বন্ধ গরি দিয়ে, কিয়া ন ফারে। তবে দুনিয়ার বৈজ্ঞানিকর নাম অলে যুন আছে, তারার স্কেল দিয়েরে তারার সাধ্য অনুযায়ী মাফি চাইয়ে। এই সূর্য ইয়ান পৃথিবী ইয়ানত্তুন হদ্দুর দূরে। ইতারা মাইপ্পে, ইতারা স্কেল দিয়ে। ইন আবার কোরআন হাদিস ন মাইপ্পে দে। চাই না আবার। ইতারার স্কেল দি, ইতারার সাধ্য অনুযায়ী মাইপ্পে, হদ্দুর দূরে ইয়ান। আঁরার ইয়ত্তু সিটিং হ কিলোমিটার? 4 কিলোমিটার নে 3.5 কিলোমিটার? চকরিয়াত্তু ডুলাহাজারা 14 কিলোমিটার। চিরিঙ্গাত্তু শহর 100 কিলোমিটার। শহরত্তু ঢাহা 250 কিলোমিটার। এই কিলোমিটার ছিল, এই কিলোমিটার হবে দে। আঁরার এই পৃথিবীত্তু সূর্য হত দূরে? ইতারা যারা মাইপ্পে ইতারার স্কেল দি হদ্দে, 14 কোটি 96 কিলোমিটার দূরে হদ্দে সূর্য ইয়ান পৃথিবীত্তু। হত দূরে? হতা ইয়ান ন বুঝিলে সামরগান ন বুঝিবান, ময়দান মাহশর কি বুঝিবান দাদা? মুসলমান, পৃথিবীত্তুন সূর্য যদি 14 কোটি 96 কিলোমিটার দূরত অয়, অ বাফ অল চিন্তা গরি চাইয়নে, ইয়ানর গরম হন্ডিল্লা অইবো? আচ্ছা, ইতারা আরেক্কান মাইপ্পে। মেইন গুরাত যাইলে গরম হ ডিগ্রি অইবো, হ সেলসিয়াস ডিগ্রি অইবো, ইয়ে মাইপ্পে, সেলসিয়াস ডিগ্রি হ। আঁরার এডে ফিডর মইধ্যে ঠুঁয়া ফরে দিয়ে গরম ফরে দে বাংলাদেশর মইধ্যে 38, 39, 41, 42, ইয়াত্তু বেশি ন ফরে। ইয়ে ফিডর মইধ্যে আলু গোলা উডি যাইবো, আর খেতি গরা ন ফরিবো, এত্তু লইলে আগে ফরিবো। ইবা হতত ফরে দে? নরমালর মইধ্যে 38-র ইক্কা। 38 গিয়ে মানে হাই গরম শুরু অইয়ে দে। যাইতে যাইতে 42। বাংলাদেশর মইধ্যে 46 ফইজ্জিল হদ্দে তিনবার নে চাইরবার। ইতারা জানে হন্ডিল্লা গইজ্জে। মিডিয়া মিডিয়া গইজ্জে হদ্দে। ইয়া ফইজ্জে হদ্দে 46 ডিগ্রি। আরব কান্ট্রির মইধ্যে বেশি গরম ফরে দে, স্বাভাবিক থাকে দে 48, 49, 50-ত। বাড়িলে 55, 54, 56 ইক্কা যাইবো সেলসিয়াস ডিগ্রি। শুধু নাকি 100? ইতারার স্কেল দি মাফি হদ্দে। সূর্য ইয়ান মেইন জাগাত যাই 150 কোটি সেলসিয়াস ডিগ্রি গরম হদ্দে। 150 কোটি। হাছান দিলে কেন অইবো? আবার অনে ভাবন। আচ্ছা, এনে দূর দূর আছে। 14 কোটি 96 কিলোমিটার দূরে। কিয়ামত যেদিন কায়েম গরিবো সূর্য হডে আইবো? হাদিসর মইধ্যে আল্লার রসুলে বয়ান ফরমার, ময়দানে মাহশর যেত্তে বানাইবো, বানানোর ফরে তলদ্দি তামার ডইল্লা গরম অই যাইবো, উঅদ্দি সূর্য এন হদ্দুরত আইবো। প্রত্যেক মানুষর মাথার উঅদ্দি 1 মাইল বা 2 মাইল উঅদ্দি সূর্য এন থাইবো। হ মাইল উঅরে? এবার গরম হন্ডিল্লা ফরিবো? হ্যাঁ? এবার চিন্তা গরন, 14 কোটি 96 লক্ষ বর্গ কিলোমিটার দূরে থাই যদি এন্ডিল্লা তাপ ফরদ্দে অয় বান্দা সূর্য ইয়ানর, এক্কানা ফুসার কা ন গরিলা? কিয়ামতর ময়দানত সমস্ত মানুষর মাথার উঅদ্দি বাজি অল, 1 মাইল, 2 মাইল উঅদ্দি সূর্য ইয়ান আইয়েরে থাইবো মুসলমান অল, তাপ যে দিবো, তাপর হারনে হন্ডিল্লা অইবো মুসলমান অল? কিতাবর মইধ্যে, কিছু কিতাবর মইধ্যে লেইক্কে, অ বাজি, তলদ্দির গরম ইনর হারনে বলে মাথার মগজ ইন বলে গড়গড়াইবো, অ বাজি, গড়গড়াত থাকিবো গরমর হারনে। ও বাপ, ও বাজি অল, ও যুব সমাজ অল, অ বাজি, এন্ডিল্লা অবস্থার মইধ্যে হন্ডিল্লা অইবো নে? কিয়ার গরমর হারনে ঘাম ঠেঙত চুরগিরা বরাবর অইবো, কিয়া চুরগিরার উঅদ্দি অইবো, কিয়া থুর বরাবর অইবো, কিয়ার আঁডু বরাবর অইবো, কিয়ার কেঁইল বরাবর অইবো। যার গুনাহ যেদ্দুর ঘামর সাগরত ভাসিবো এদ্দুর। আর কিয়া আইতে আইতে গর্দানা, হান, অ বাজি, চোখ, আর কিয়া আঁচুরিবো ঘামর মইধ্যে। অ বাপ, ময়দানে মাহশর ইয়ান এডে হনো মিক্কা আশ্রয়স্থল নাই, হনো মিক্কা আশ্রয়স্থল নাই। ঘামর মইধ্যে বেগ্গুন হাবুড় বহার। অ বাপ, চিন্তা গরি চঅ, এন্ডিল্লা গরমর মইধ্যে ঘাম যেইন ফরিবো, ইন হন্ডিল্লা গরম অইবো? তলা তামার ডইল্লা গরম, উঅদ্দি সূর্য ইয়ান মাথার উঅদ্দে 1 মাইল বা 2 মাইল উঅরে মুসলমান অল। চিন্তা কা গরি ন চাইলা, এন্ডিল্লা ময়দানে মাহশর ইয়ানত্তুন হনিকিয়া যাইতে অনর হনো সুযোগ আছে?